너네 애비 보지를 파 너네 애비 자주를 파 네 애비 자주이 존나 작지 그래서 네 자주 작지 느낌 안 나지 넌 손나 넌 존나 치지 넌 딸 치지 잘 위하지 넌 알아 인생 넌 절대 못해 누가 너랑 해줄 연이 있겠어 너 같은 놈은 평생 혼자 덕거로 살다 뒤져 고독사 나가 뒤져도 아무도 안 와 내 장례식엔 네 장례식엔 못 알 것 같아 그리고 죽어서 솔직히 필요 없어 인생은 어차피 살아서 끝이야 만약에 후세가 있다면 내는 천국을 가르쳐 내가 천국 안 가면 너희들은 다 지우 내가 천국 혼자 갈게 너희들은 다 지옥으로 가 우리가 지옥만 천국 가게 해줄게 heaven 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 니들은 지옥이 영어로 뭔지 모르겠어 니들이 알아서 찾아 검색해